CIT คดคอมปูเปียบอมใบจรึงกระไดสู้แตงยกแตงไงตัวหายกาไว้กิดมันรวยลายน้ำจับอุกระตะจนลอสไรกรบปัญหาตัวลมบะอย่างนายืมปลัดญาติลอสไรอ้อยบ้านตัวยิงชี CITสู้สายบอลออกเหนือใครนึกชมเรื่องพิเศษหมอห้าพิเศษจองจุดประตูบอลออกเหนือแกะตรงจากมือบอลเชนนี่แน่ตัดประตูก็ตัวกับเปิดทิ้งไปสมองก็ยังยอมเรียนหมอคลาเซ่ของทุ่นเกาะหรือตู้ตะเกาะตกเบี้ยเอาเฉี่ยให้ความเวลาสบให้แกยามแกมากระป๋องกันตะปีปอนปลาบอลเดียวบ้านนั่งชงานบ้านนั่งสกปรกไปเยอะจำหน้ามาจ้าตัดประตูก็ตัวกับเปิดทิ้งไประบอลเชน97กิโลឥឡូវហ្នឹងនៅសល់73គីឡូដូចជាតមហានិងហាត់ប្រាណពេលដែលខ្ញុំឃ្លានខ្លាំងញ៉ាំនំ AFC ព្រោះនំនេះធ្វើមកពីស្រូវសាលីវាអាចងាយធ្វើយើងធាត់នំប្រៃ AFC សម្បូរជាតិសរសៃញ៉ាំច្រើនយ៉ាងណាក៏មិនធាត់ណែញ៉ាំមើលមួយទៀតមើលនំបំពង់គ្រីមពីធីស្រួយឆ្ងាញ់កែមាត់Oreo soft cake កាន់តែត្រជាក់កាន់តែឆ្ងាញ់កាន់តែជក់ចិត្តដូចការ៉េមចឹងនំ cake Oreo ថ្មីញ៉ាំហើយចង់ញ៉ាំទៀតអ្នកនាងមិនដឹងការគេដើរធ្វើឡាននៅខាងក្រៅអ្នកនាងចុះណាមនុស្សខ្ញុំមិនហ៊ានខ្ញុំចង់ឲ្យពួកលោកនឹងតាមរកកូនប្រុសខ្ញុំដែលបាត់ខ្លួនទៅអ្នកស្រីឈ្មោះអីហើយអាយុម៉ាននេះខ្ញុំឈ្មោះនួនខេមរាអាយុ55ឆ្នាំអ្នកស្រីមកដាក់ពាក្យបណ្ដឹងពីការបាត់ខ្លួនកូនប្រុសទៅចាហើយកូនប្រុសអ្នកស្រីឈ្មោះអីហើយអាយុម៉ានកូនខ្ញុំឈ្មោះនួនរទ្ធីអាយុ33ឆ្នាំគេដាក់តកូនដូចអ្នកស្រីត្រូវហើយខ្ញុំត្រូវដាក់តកូនខ្ញុំពូអីខ្ញុំលែងគ្នាតាំងពីកូននៅក្នុងពោះហើយគេនៅលាវឬក៏រៀបការគេអត់ទាន់រៀបការទេចុះការងាររបស់គេគេជាប្រធានក្រុមហ៊ុនទេសចរតើគេបាត់ខ្លួនថ្ងៃណាដែរកាលពីថ្ងៃទី13ហ្នឹងគេទៅធ្វើការនៅក្រុមហ៊ុនហើយដល់ពេលយប់ហ្នឹងអត់ឃើញត្រឡប់មកវិញរហូតដល់ឥឡូវហ្នឹងមុនពេលបាត់ខ្លួនហ្នឹងអ្នកស្រីមានសង្កេតឃើញអ្វីដែលចម្លែកសម្រាប់គេខ្ញុំសង្កេតឃើញថាក្រោយពេលដែលគេបែកពីសង្សារ2-3ថ្ងៃទៅឃើញគេសង្កូតស្ងាត់ក្រោយមកក៏ធម្មតាវិញទៅThank you.
យ៉ាងម៉េចហើយរឿងកូននឹងរ៉ូសាហ្នឹងកាត់ចិត្តទៅណាកូនគិតថានាងណាមិនមែនជាគូរបស់កូនទៅចុះបានមកកូនគិតថាពួកខ្ញុំមិនមែនជាគូនឹងគ្នាទេព្រោះតាំងពីស្គាល់គ្នាមកមានតែរឿងឈ្លោះមិនចេះចប់សោះមកហើយចឹងនៅក្នុងចិត្តកូនពេលនេះគិតច្បាស់ហើយកូនគិតច្បាស់ហើយម៉ាក់ប៉ុន្តែខ្ញុំមើលទៅនាងដូចមិនចង់បញ្ចប់ជាមួយខ្ញុំសោះម៉ាក់ហេតុអីទៅកូនព្រោះរាល់ថ្ងៃនេះនាងតាមរកលុយពីខ្ញុំមិនចេះចប់មិនចេះហើយសោះម៉ាក់ខ្ញុំអត់យល់នាងទុកខ្ញុំដូចជាកូនបំណុលនាងអញ្ចឹងកូនគិតយ៉ាងម៉េចខ្ញុំគ្មានពេលគិតពីនាងទេម៉ាក់ព្រោះឥឡូវនេះការងារខ្ញុំកំពុងតែស្មុគស្មាញកូនលេតធ្វើការសិនណាម៉ាក់ចាកូនអត់ញ៉ាំអីបន្តិចសិនទេអត់ទេម៉ាក់កូនថាសិនណាម៉ាក់តាំងពីពេលនោះមកខ្ញុំអត់ដែរឃើញមុខគេទេខ្ញុំព្យាយាមទេទៅហើយតែទេវាមិនចូលកូនរាធីមានការចេញប្រជុំខាងក្រៅមែនអត់ចាស់ថ្ងៃនេះអត់មានប្រជុំទេលោកស្រីចាស់ហេតុអីនៅក្នុងក្រុមហ៊ុនមិនឃើញគេខ្ញុំមិនដឹងដែរលោកស្រីខ្ញុំខកតែគាត់ក៏មិនចូលហើយចុះពីម្សិលមិញគេមានមកក្រុមហ៊ុនអត់ម្សិលមិញគាត់មកមួយផ្លែតហើយគាត់ចេញទៅវិញលោកស្រីចាំមានដឹងថាគេទៅជួបអ្នកណាអត់រឿងនេះគាត់ក៏បានប្រាប់ខ្ញុំដែរលោកស្រីឃើញគាត់និយាយទូរស័ព្ទមួយផ្លែតគេចេញទៅវិញបាត់ហើយមានដឹងថានិយាយទូរស័ព្ទជាមួយអ្នកណាខ្ញុំក៏អត់បានដឹងដែរលោកស្រីដាលីនដែលជាលេខារបស់គេក៏អត់ដឹងថាគេទៅណាដែរគ្រាន់តែដឹងថាគេទទួលទូរស័ព្ទមួយហើយក៏ចេញពីក្រុមហ៊ុនបាត់ទៅចុះកាលពីមុនមកគេធ្លាប់បាត់ខ្លួនអញ្ចឹងឯងអត់ដែរទេទោះជាគេទៅណាក៏គេផ្ដល់ដំណឹងឲ្យខ្ញុំដែរអ្នកស្រីមិនចាប់អារម្មណ៍ទេពេលដែលគេចេញទៅគេមានយកអ្វីទៅជាមួយគេមានយកនាឡិកាដាំពេជ្រទូរស័ព្ទដៃនិងឡានមួយគ្រឿងមានរូបថតគេទេមានចុះលេខទូរស័ព្ទមាននេះនេះជានាមបានរបស់គេអរគុណណាស់ពួកខ្ញុំនឹងសើបរឿងក្រែងនេះនិយាយចឹងអ្នកស្រីគិតថាការបាត់ខ្លួននឹងវាជាករណីណាខ្ញុំគិតថាជាករណីចាប់ចម្រិតចាប់ចម្រិតចុះប៉ុន្មានថ្ងៃហ្នឹងមានគេទេមកអ្នកស្រីអត់មានផងអញ្ចឹងអត់អីទេអ្នកស្រីអញ្ជើញទៅវិញចុះមានកិច្ចការអីពួកខ្ញុំនឹងតាក់ទងចាអរគុណអញ្ចឹងខ្ញុំជម្រាបលាបានជើញទៅចឹងជើញអូអូជិះពីណាគេអមឯងកោមែនបានជាខ្ញុំសួរមិនឆ្លើយនេះអោះអោះអោះ
โอ้ชื่ออมชื่อนายหลงพักทนามติดจะนะดังใบฉับจีนายตุ๊บใบจีลูกจองรถจองใจปิตีนี่นะก็ไตรแต่พักทนามติดได้ดังใบเม่งกับล้างรถนู่ไอ้นายพักติดเตบ้าเหมือนพักโลกมันอย่างฉับจี้นี่พังดิเตอร์ชุบซันมาตกช่องยามของไอ้กับบ้านนี่ชุบเว็บซุ่มอ่ะโรซาเมียนกายนี่บ้องระที่นะเต้อัดมาอัดเต้เกมนั่งเลยนี่ยมข้าตะความฉันดองไอ้กอดผมเลิกเลยแต่ตามบักรมหงอดเคยเตี้ยขยมกอดเคยโดยจากคนนี้นั่งบอกกาไอ้ยมส่งเตยสำราญแล้วสกายปุ๊กอันฉับแต่ตามรถบอร์ดเทียใหญ่เคยบารอดมันเคยมันไปมาช่วยเยอะไงนี่แกจ้าปนน้ำปุ๊กอันเฮียนายพลัดเสือตะการแน่นี้ชมุนนุ่นนาทีอายุ30ชั่วโมงจิบเทียนกรมหุ่นติดจออันออทิกรุ๊ปเก็บบ้านบาดคลุ้นในไทยตีดับใบในเวลาของปีรัสเซียมันตายไปหนอเก็บบ้านบัดคลุนจมูกนึงเนี่ยแหละครับเป๊กตุลซับหนึ่งล้านพิกอัพมาเกลืองมาได้บอกเจ้ารองครูบางปราบทาก่อนเราบอกกวาดบ้านใบขึ้นจมูกนึงสองซ่าจมูกโรซามันแน่ได้ในขนมรุกนี่มันตายกลายไปเยอะเหมือนนักใส่ไข่มาแล้วบ้านตุลซับมันขยมทาโรซาบ้านแต่เตะกวาดสู้โรคลูรุตีให้ประตอมบอกกวาดก็เคยโรซานั่งในใจตุลซับจมูกนึงปะปุระบ่อนเนียงบัญชีเอาแต่ตามโรคลูรุตีติดพ้อมาเมื่อตามรุกเนี่ยโรซาด้วยจะเอาสลายจะเทก่อนแต่เมื่อรุกทอซอดังเกสลายคณิสมอสมอได้ไอ้แต่รู้ได้ชนะจำเชื่อมือเพื่อสตาร์เครื่องรุกนี่บางยังเมื่อแหลกหนักทอมาได้พวกเกดโดยจะสลายแค่ครั้งไงใต้บางยังวิพีบ้านเดินออนตามแหลกหนักจะตัดสายโรซาชอเอาประเทศพิกรอยใต้เนื้อเดือดซากับเลือดคลุนพิกเกจังไกลนั่งไปแจกชบ้านฐานนี้เอาสลายแค่ประมาณนี้ตายไงตามการเรียรอบระบอบเนี่ยใส่ขม้าก่อนใหญ่ทาก้นก้อนตะบานกิจจัดจำเริ่มปัจจัยต้องตรองทาใบยุบบุญไงอ่ะอันเมียนนาคอนมาสักแม่ในลูกนี้บ่มีกิจจัดจำเริ่มลูกหรือทีแม่ประกอบจีเมียนกรมนู้เตมากรุษาบอกกอดเลยหรือก็เมียนการทลอดลุยสปันจังใหญ่ไหมบัดตามสำแดงในตรายคามราเนี่ยแต่ตรายการลอยชราเชียงเกนู้คือในนิโรซาหรือมวยก่อโรซาจีดัดฟืนเรื่องนี้หายบัญชีนอปิกร้อยโรซาจีดัดฟืนไหมหากได้เนียงตรอนใส่คำราสูรรถทีไอ้ถ้าเนียงรถซาถือเรื่องที่มีการตลอดลอยเติบลูกรถทีนึงรถยกรถคลุนบางให้กอดเติบจากลูกรถทีนึงจ้องดังถ้าลูกรถทีมองไปจากวิ่งหรือก่อนนี่คือจการสันทานจีจมเห็นมองตัดยังฉับใจเนื้อธุรกาตัยพิศาฉับเช็คมือเลยตัวสามตายเกียร์แตะตรงใบไทยจงกร้อยชนายสวรรค์จะเช็คน้ำเตะนุ่นเตอร์ในประตูเกย์หมอกเกย์จุบุราชนาตะกรมพงเกย์บ้านเราดูสิบ้านเราเนี่ย
อนแปะเรียงอ่อนแปะเรียงอสอไอจะแก่อ่อนมวยกระดับใส่คลาบหรือละลองให้มันงี้ชิบนะเรียงอ่อนอัดนะก็ปวดตายที่แบะเรียงอ่อนแปะเรียงอ่อนแปะเรียงอ่อนอสอไอจะแก่อ่อนมวยกระดับใส่คลาบหรือละลองให้มันงี้ชิบนะเรียงอ่อนอัดนะก็ปวดตายที่แบะนังจ้าผลิตภัณฑ์ล้อดำใบสกปรกเปล่า Hey Best ลายชิ้นง่ายชิ้นตรงต่อเฮ้ยวันนี้ยมเมียนนมปองครีมวิธีจันไหนยมก็เมียนกระเร็วจันไหนยมเมียนระบาดชิ้นง่ายมันหมอนยำหมูกระเร็วน้องเผานี่แน่ระบาดชิ้นง่ายยำนมปองครีมวิธีชิ้นมวยกระเร็วปัจจุบันแน่ใครที่ไปฮาโลวาระชิ้นระบาดชิ้นง่ายปัดปัดปงกริบไปทีสร้อยชงันกันมากดำใบสกปรกอ่อนนังเรียนแซ่ยังเตรียมตำรับอ่อนอ่อนด้วยจี๋สำหรับไอ้บานกรุกร้อนหัดปลาในบานตีนต๊อดนังเจริญระบบไอ้หายบานตรำเตยมันเหม็นต่อมาหาไปเจนนะสำหรับไอ้หายสำร้อนยมจดจัดยำนมไพรเอสซีลาปิสไรสไลบันไลได้สมบูรณ์จิตสดใสนังวิตามินอ่อนอ่อนสำหรับสกปรกยำแฉนอย่างนี้ก็ล้างกะโหลกได้นะมาสั่งยำปังอักเนี่ยนมไพร AFC สมบูรณ์ชิ้นสดใสยำจ้านอย่างนาก็มันทอดโอริโอซอฟเค้กกันแต่ตระเจะกันแต่ชงานกันแต่จุจัดเลยกระเรนจ้านมไข่โอริโอไม่ยำเขาจอมยำเตี้ยนี่คือเกี่ยวกับตุ๊กระบกคนพร้อมขย่มบ้านอะไรออกคนฉันจะขย่มส่งเป็นดัดในขนมประตูนี้ปัตย์ใต้บ้านซันจีขย่มเป็นดัดเตอร์เมียนระบกนาได้จอบแปะปอนจมูกในเรื่องกระไดขย่มส่งโยระบกนู้เตอร์พิสาวจ้าตามสำรวจเจ้าโลกเอาแต่อาช่วยคนพร้อมขย่มบ้านบ้านอะไรเจอน้ำมวยเก่งเด chan đi cứ chơi một tốp thua cao bỏ học bật thiên ok bao miên là với khi em chơi bên thái anh làm bảo ban đấy
អញ្ចឹងសូមរំខាននាងដាលីនជួយយករបាយការណ៍ចំណាយនិងចំណូលរបស់ក្រុមហ៊ុននិងផែនការប្រចាំថ្ងៃរបស់រដ្ឋាភិបាលមកឲ្យខ្ញុំផងចាស់បាននេះអ្នកនាងឯកសារទាំងអស់ដែលនាងចង់បានអរគុណអូហ្វីនេះតាមពីលោករធិរនៅមានអ្នកចិញ្ចោអត់ចាមានលោកស្រីខេម៉ាដែលជាម្ដាយរបស់គាត់លោកស្រីខេម៉ាគាត់អង្គុយនៅកន្លែងណាចាអ្នកនាងគាត់អង្គុយនៅត្រង់នេះតុកនេះតាមពីលោករធិរនៅអត់មានអ្នកប៉ះពាល់ណាចាអត់មានទេសូម្បីតែអ្នកសម្អាតក៏ខ្ញុំមិនដល់ចូលដែរមករយៈនេះស្ថានភាពក្រុមហ៊ុនយ៉ាងម៉េចដែរក្រុមហ៊ុនយើងគឺជាក្រុមហ៊ុនទេសចរហើយដោយសារតែបញ្ហា COVID-19 ទើបធ្វើឲ្យវិស័យទេសចរធ្លាក់ចុះយ៉ាងខ្លាំងទាំងការខាតបង់ចំណាយច្រើនជាងចំណូលក្រុមហ៊ុនយើងស្ទើរតែខ្សោយធនទៅហើយអ្នកនាងដាលីនបាននិយាយថាលោករដ្ឋាភិបាលមុនពេលដែលចេញទៅខាងក្រៅក៏បានទទួលទូរស័ព្ទមួយមែនអត់ចាស់មែនហើយគាត់និយាយទូរស័ព្ទបដាក៏សរសេរអក្សរនៅលើក្រដាស់នេះមែនអត់ហៅចូលមកមែនណាអូខេតិចទៀតខ្ញុំទៅដល់ឡាលីនមានការអីចាលោកប្រធាននេះជាឯកសារដែលលោកភានធ្វើការបាទទុកនៅតុណាចាំខ្ញុំមកវិញខ្ញុំនឹងត្រួតពិនិត្យចាំចាស់ប៉ុតមែនហើយគាត់សរសេរបដានិយាយបដាហើយគាត់ឲ្យខ្ញុំយកឯកសារដាក់លើទុកនេះគាត់ចេញទៅបាត់ទៅអរគុណអ្នកនាងដាលីនច្រើនហើយបើមានកិច្ចការអីចង់សាកសួរចាំខ្ញុំតេតតងមកចាស់អ្នកនាងសូមអញ្ជើញពិនិត្យតាមសម្រួលអរគុណរោសាពួកយើងដើររកគ្រប់កន្លែងហើយតែនៅតែអត់ឃើញទេមែនហើយខ្ញុំពីអ្នកអសង្ហាដើររកគ្រប់កន្លែងដែលអ្នកនាងប្រាប់ហ่ะតែនៅតែរកមិនឃើញនេះឲ្យសាច់មានសញ្ញាតើយើងក្បាំងលុយយ៉ាងម៉េចឆាប់ទៅតាមរកគេភ្លាមហ៎នេះរោសាពួកយើងពីរអ្នកមិនដឹងថាទៅរកនៅកន្លែងណាទៀតទេគឺតាមរកគេនៅលើភ្នំហ៎លើភ្នំត្រូវហើយលោកមីលោកមីណាកុយបងតោះគ្នាបានអីខ្លះខ្ញុំបានទៅកុំទូរស័ព្ទសុំតំណែងខចេញចូលប្រព័ន្ធទូរស័ព្ទរដ្ឋាភិបាលអ្នកដែលខទៅគាត់ច្រើនជាងគេគឺរូសាហើយមានធនាគារនិងដៃគូចំនួនគាត់មួយចំនួនទៀតអ្នកណាទេចុងក្រោយគេគឺលេខរូសាចុះរចនាខ្ញុំបានទៅក្រុមហ៊ុនរបស់គាត់ហើយលោកនាយលេខារបស់គាត់ឈ្មោះដាលីនបានប្រាប់ថាមុនពេលដែលគាត់ចេញទៅខាងក្រៅក៏បានកត់ត្រានៅលើក្រដាស់មួយនេះដូចជាឈ្មោះហាងកាហ្វេវាអាចជាហាងកាហ្វេដែលគាត់ណាត់ជួបជាមួយអ្នកដែលគាត់និយាយទូរស័ព្ទជាមួយហើយមានអីទៀតទេហើយខ្ញុំក៏បានមើលបញ្ជីចំណាយចំនួននៅក្នុងក្រុមហ៊ុនរបស់គាត់បានឃើញថាចំណាយច្រើនជាងចំនួនហើយនៅថ្ងៃដែលគាត់បាត់ខ្លួននោះគាត់បានលុបចោលការណាត់ជួបចំនួន2ជាមួយនឹងខាងធនាគារចុះសវណ្ណខ្ញុំបានទៅពិនិត្យបន្ទប់គេងលោករដ្ឋាភិបាលរួចហើយខ្ញុំចាប់អារម្មណ៍ឃើញរូបថតលោករទ្ធីនិងរូសាដាក់កាប់មុខចុះនៅលើតុអញ្ចឹងមានន័យថាគាត់មិនចង់ឃើញមុខរូសាវាខុសគ្នាជាមួយនឹងរូបថតម្ដាយគាត់និងរូបថតគាត់ដាក់តាំងនៅលើក្បាលដំណេកបានន័យថាគាត់ស្រឡាញ់ម្ដាយគាត់ជាងមែនណាលោកនេះហើយមួយទៀតខ្ញុំបានរត់ឃើញសភ័យកំណត់ហេតុនឹងឆ្នាំនៅក្នុងថតតុខ្ញុំបានបញ្ជូនឆ្នាំនេះទៅមន្ទីរពិសោធន៍ហើយខាងមន្ទីរពិសោធន៍ប្រាប់ថាជាប្រភេទឆ្នាំមួយគេអញ្ចឹងមានន័យថារាល់ថ្ងៃគាត់ប្រើប្រាស់ឆ្នាំមួយដេកដើម្បីឲ្យខ្លួនឯងដេកលក់យើងអាចសន្និដ្ឋានបែបនេះបាន
พี่ซีคนนี้จะมวยนึงสะเพยกับนัดแฮทได้กอดบ้านน้องในครั้งนี้ชื่อมาขายมนคือกอดประบาดกี่หนึ่งกิมันลุกครั้งพี่จะเซปีกาเกมันลุกนั้นกิมินเซปเซนี่คือก้อนมีนปัญหาภายในหลังแบบถอดในกระมหันให้ตัวจังไกรกอดจะเซธากอดหนึ่งลายแต่ดอสไลน์ในทางไอ้สายบรรจับเรื่องนี้ตาจะเรื่องไอ้กอดได้ชีวิตบ้านจะเซธาจะเรื่องไอ้ตีลุกนี้อายอดกอดประบาดจะเรื่องสนาฮาไปแล้วเขาดอกเกมันลุกให้เลือดทนายสมัยนี้ให้นายมีมันลุกโปรดสมอสนาจังได้ยังฮอตนะก็นายมีคิวเนี่ยนะเจอจับจับปต้าจำนายขยมเว้งชมทาก็ไม่ปัญหาขณะอะไรทุกจานเจริญสนาขยมมันเตอร์ฮางกาแฟน้องคือโรซาหนึ่งปะปุ๊กที่กระโปรงตามเราทีให้ได้บ้านเจริญโรซาตามเราลงเลยทีได้เปียกพร้อมจมูกเรื่องเลยกันรื้อก็โดยสวรรค์สอนทางโรซาจับลงเลยทีให้ทอดลอยลงเลยทีกิจลุ่นบานราชนาสมเด็จการฮารุซามสะสมมาจังนี้สอนสาวแต่หางเป็นเสมอคือโลเคยมีหนาโยนเนื้อกาเป็นยังมันลุกบังนี เอาตึกสดายปีกฟ้องใช่บ้างดาวแซมพลายเดียวสิบ้างดาวโอ้ดาวสรุปครุ่นเอาร้อยลอยอ่ะอุ่นบางครั้งสุดที่เอาอุ่นสกอลนุ่งรุ่งหนึ่งยังมาสกอลกัดท้องเมื่อตะกอดแม่เนี่ยในพรมในท้องแม่นายอุ่นกอดเจเน็ตพนมเปิ้งประกายกอดอาซามาเลยในกระไรนั่งเนียงเอาดงอมใบมาเจ้ามาชกามซับใบหมองอมเอาหมานเนียงเอาผมมือปวนกรบมองพอมาสมสูตรที่ผมก็ปลูกนุ่งนี้ตรงรูปนั้นอัดสกอเล็กมวยเรียมาบ้านเออดังกระโดนาเรือไม่กระดาวบลังบลังอ่ะแม่นั่งไงลานเมียนอะไรยังจีทเวกายเอาจีมาโต้กระดาวจังงวมตาการตีธีดาก้อนจ้าปกนี่มองตัวตัวมาเฮาป่ะจ้าปกเอ้ยมาใจปกนี่ละแก้วลูกบ้านแต่ลายแมนเอ้ยวิบใบกระเจาะลูกบ้านใครเถิดก้อนให้จอสเพปการในข้างแควหมดได้ปกลุกเมียนมาลุกมาเราเกะป้าให้จิกรูซาเกะแต่ดังปกตามมือลุกจิ้มเหมือนแบนกรูซาเกะเทธิดาคนเองตัวสัวเราเลยตูสับเกะดันไม่แตะต้องเตยกรูซาเกะนะจ้าปกฮัลโหลអ្នកស្រីជាម្ដាយរបស់រដ្ឋីមែនទេចាខ្ញុំជាម្ដាយរបស់រដ្ឋីមានការអីនឹងលោកអឡូជំរាបសួរលោកស្រីចាជំរាបសួរលោកស្រីម្ដាយរបស់លោករដ្ឋីមែនទេចាចាខ្ញុំជាម្ដាយរបស់រដ្ឋីฮัลโหลฮัลโหลเล
เลขโทรศัพท์นี้มันอาจจะตอบบ้านเตนเตนี่ส่งชื่อยิมดังเตียนเตนกราวออสับเค้กกันแต่ตรเจียกันแต่ชงานกันแต่จุจัดเลยกระเด็นจ้านุ่มเค้กออริโอทำไมยำเขาจอมยำเปี๊ยงมกายสมใบกะโหลแล้วนั่งมาซาวจัดสับใบกะโหลโดยจะต้องมาท้านั่งหัดปราดเพื่อแต่ยำเปลี่ยนคลังยำนม AFC โปรนมนี้เธอมาปิดสายสลายเรียกเงยเธอยังถอดนมไก่ AFC สมบูรณ์ชิดสดใสยำจ้านยังนาก็มันถอดมีเกลี้ยงยำนมครีมที่จุ่มไว้กระเร็นปัดจิ๋งฉันแม่นน้องได้รักษาพิมพ์สรวยฉันสมตกนมครีมที่ขนมตุ้ตะกอน้องปมปงครีมที่สรวยฉันกันมั้งโจรมตบสกัดหนึ่งจุ่มงื้อโกเป็นแตงออกคณีดอยเลี้ยงได้จมูกหนึ่งสาบูหนึ่งเปี้ยมหายบ้านตรมตรึครับงดการเงียบขยมบรรจุสมเลงจังขยมต้องระทายรักษาสมเลงช่วยบานรอบริษัทจะขยมยำแปมหรือกิจการคลังเพื่อขยมฉีกอเพื่อไปทั่วไปปอดและการเงียบขยมขยมโยธาระบบชงานกิจเพศเจ็ดแบบซ้อนปีปฏิทินจีนจังทั่วบุปงกอขยมสละโดยจะในหายขยมกันยำวิจิริรอทั้งไงรู้จิตชงานรวมแต่เมียนสัตว์ปฏิทินจานตนตนในใจรวมตัวชงานมองขยมโจจัดขยมปลายปลุกจานกับเป้ผู้เวียนก็เลยทั่วตกโดยมุนเล่นปะปอดและการเงียบยัยจอมตั้งสู้ขลุ่นมองกรมกลัวสามันร่วมการงี้ยิ่งชอบไอ้พวกก่อนเป็นสุขภาพหล่อประปอนเรียนกายคลั่งมันงี้ประสายทีเบสอะโลเวราจะได้ยกผลิตภัณฑ์หล่อดับใบสุขภาพหล่อให้ยังมาที่นี่เถอะไอ้พวกฉันจ้องดังปอร์มิเอ็นคลาปอร์มิเอ็นใส่เก้นี่ยังมาดังไอ้นะพวกฉันมาตอนปราบทาจ้องดังปอร์มิเอ็นไอ้พงให้ได้เนี่ยเนี่ยฉับดามประกายไหมเอาแค่หลังใหญ่มาตาผัวยังมีเรื่องเชิญนะเธอเฟอร์เนี่ยนี่สกอลบรอมเนี่ยนี่อ่ะสกอลทั้งไงตีดับใบเวลีมองปีเนี่ยนี่งั้นลูกละทีแต่ชุบในห้างกาแฟแมนอ่ะเธอไงฮัทไอ้กินยังต้องจะบ้าไหมพวกฉันจะกรมเสริมเกตเนี่ยน่ากระดอยเอาแต่แบบคอจับกำรอเกิดพอดไปพวกฉันมั้งฉันเลยท่าเนี่ยแต่ปีใบคณีฮัทไอ้บ้านตะจุคณีติดส่งไปแต่หื้อใบคณีกันยังดังได้เถื่อนชอยเนอร์ไว้ดักชมบ้านซูมาหายจะกวนตอนออนไลน์ไปยังไม่ดังเรื่องไอ้กูรู้เรื่องยืมหนึ่งปีเนี่ยใบคณีฮัทเนี่ยเตะตองคณีติดมาหายจะกวนตอนออนไลน์ไปยังไม่ดังเนี่ยเนี่ยยังกับเขาก็เขาใส่เก๋เนี่ยเนี่ยจีเนี่ยคอตนาจูบรูดทีประตอกมอกก็จับจมดัดกีจับจมดัดนี่นี่เป็นพ่อตังอ่ะกงเจ้าแต่ชอบประกันยังประเดี๋ยวประดังประจัดยังประดังบอกไว้เนี่ยนี่เนี่ยเนียงกระทาขยมจอดนานๆมาเนี่ยได้ขึ้นพอตังจังเหมือนไอ้นะพอตังให้ได้วางจีลาหรือบอกลูกอุทีเนื้อจมูกดังเนี่ยเนียงให้นักแทนนู้นเนี่ยเนียงกับบ้านเตอร์ตันีเกียดำใบดอกลุยปีไซหรือบอกลูกอุทีให้กับจับจมดัดก้อนตาแมนอ่ะขยมมันบ้านจับจมดัดโดยจะเนียงทางแล้วเด้จ้าให้ได้วางจีลาหรือบอกลูกอุทีนับแต่หรือบอกเนียงไงนู้นก็บ้านช่วยอ้อนมาดองเตี้ยด้วยนะบ้องอ้อนสมบองขยมขมิ้นลอยเด้บ้องไอ้ตะกายครมฮอนมวยต่างมูลช่วยยมเป็นนางอัดบ้านแม่นนี่อ้อนกระทาลอยมาเมินดอลลาร์ติดตัวน้าแม่เนี่ยจ้าเราบ่ายไอ้อัดขยมซอลลาร์มวยนี่บุจองบ้านย่อจ้ะบ้องเป็นนั่งดังตะกอดการไอ้ไงมาไปเนี่ยจีเนตดาวสเปดเลยกดไปได้มันมาสำหรับดูบุญน้องเนี่ยก็จับจมรถกอดแต่มาโดนมันเหม็นเต้มันนึกพอเป็นกำลังขยมใส่นะแต่อาจับกอดคงมาเนาะเนี่ยทัวร์เรื่องนี้มันเหม็นแต่มันไอ้ไงคือมีแนบเซนติสจีเนตซ้อมกำเนิดจมูกมันเหม็นเต้ขยมบ้านทัวร์เต้กุมจิตจะจับย้อมไหมกลายเป็นปีเนี่ยนึงมีนปะปุ๊บเซนเตียนได้กระโปรงแต่จ่าจำเริญโรคกับที่ตาแมนอ่อนชิมบ้านฟอร์เต้ก้มเจ็ดแต่เจ้าย่อม
ថ្ងៃនេះខ្ញុំបានទទួលទូរស័ព្ទម្ដងឮសូរមនុស្សប្រុសនិយាយម្ដងឮសូរមនុស្សស្រីនិយាយបន្ទាប់មកទៀតឮសូរសលេងកូនខ្ញុំគេនិយាយថាម៉េចគេថាខ្ញុំនឹងជាម្ដាយរបស់រទ្ធីមែនហើយក៏ដាច់ទៅខ្ញុំខម្ដងចូលម្ដងអត់ចូលសូមពួកលោកជួយខ្ញុំផងខ្ញុំភ័យនេះអញ្ចឹងមានន័យថាគេនៅរស់ទេអត់អីទេនៅស្រីចាំផែនពួកខ្ញុំរៀបចំប្រព័ន្ធចាប់ទីតាំងវាសាចាប់ដើមតើនៅស្រីសូមយកទូរស័ព្ទមកដើម្បីពួកខ្ញុំជាប់ជាមួយនឹងលេខទូរស័ព្ទផងអ្នកស្រីក្នុងការចាប់ទីតាំងរបស់គេចាសូមបើកទៅវាសាត្រៀមហើយនៅហើយនេះហើយយ៉ាងណាអ្នកស្រីត្រូវតែទេឲ្យលើស10វិនាទីចាបាទលើចាប់ដើមទៅវាសាយើងរួមគ្នាប្រឆាំងមេរោគកូវីដ19តាមការណែនាំអាឡូជំរាបសួរចាជំរាបសួរអ្នកស្រីជាម្ដាយរបស់រទ្ធីមែនចាចាខ្ញុំជាម្ដាយរបស់រទ្ធីអាឡូអាឡូអាឡូដាច់បាត់ហើយវាសាយ៉ាងម៉េចហើយចាប់បានទីតាំងហើយបានហើយបងនេះទីតាំងនេះចម្ងាយ15គីឡូម៉ែត្រពីកន្លែងយើងឡោឥឡូវអ្នកស្រីអញ្ជើញទៅវិញសិនចុះតោះពួកយើងចាប់ដើមបាទបងនេះអើយអើយធំតិចទៅណាលោកអើលោកធំតិចទៅណាបុកហ៎គេស្លាប់បាត់ហើយមិនអីទេបន្តិចទៀតណាគេដឹងខ្លួនវិញហើយចុះណាសៀងចាប់លើកដៃចេញមកខាងហត់ចេញខាងចេញទៅក្រោយចេញចេញទៀតចេញបច្ចុប្បន្នគេស្លាប់បាត់ហើយលោកនេះពីសាខលហៅឡានសកូលមិនតាន់បាទនេះពូឈ្មោះអីហើយយុប៉ុន្មានខ្ញុំឈ្មោះសូនអាយុ60ឆ្នាំប្រតិថ្ងៃពូប្រកបមុខរបរមុខរបរខ្ញុំជាគ្រូឆ្នាំខ្មែរពូមានប៉ាពូប្រមាណប៉ាពូស្អីពេលពូធ្វើសកម្មភាពចាប់ចម្រិតលោកវិធីគ្នាពូប្រមាណចាប់ចម្រិតស្អីអត់ទេពូមិនបានចាប់ចម្រិតគេទេចឹងហេតុអីលោកវិធីនៅផ្ទះពូអូនឈ្មោះអីហើយអាយុប៉ុន្មានខ្ញុំឈ្មោះធីតាអាយុ23ឆ្នាំរាល់ថ្ងៃប្រកបមុខរបរអីលក់ថ្នាំបរាណខ្មែរជាមួយពុកចោះហេតុអីបានជាគេមានរបួសមកវិគាត់មានរបួសធ្ងន់ពេកអញ្ចឹងហើយខ្ញុំនឹងពុកក៏នាំគាត់មកសម្រាប់ព្យាបាលនៅទីនេះសិនទៅពូប៉ាពករូសារូសារណាទៅខ្ញុំមិនស្គាល់នាងទេខ្ញុំមិនស្គាល់ពួកគេទេក៏គ្មានប៉ាពកអីដែរហើយរត់តែមិនអាចប្រព្រឹត្តរឿងល្មើសច្បាប់បែបនេះទៀតតែនៅថ្ងៃនោះមកកូនប្រយ័ត្នផងណាពុកអឺប្រយ័ត្នល្អលកូនចាពុកហ៎កន្លែងនោះដូចជាមានមនុស្សហ៎កូនឆាប់ទៅមើលទៅមកប៉ុកអឺខ្ញុំយួរប្រយ័ត្នផងណាប៉ុកអឺអ
วลก้นปลาประหยัดกรอนใต้สลับทองกันเนาะจังยังกลัวทำไมจะบอกเกโรบุตรมนนะได้หนึ่งเชิงบักจังแทนทิศอะไรโกนกันกันเพราะนั่งปัดแกะทุบอีกเกย์จ้าจ้าปุ๊บช่วยเลือกก้อนมันดังถากอดมีปัญหาไอ้เต้ปนท้ายเคยดอกบัวทวนเป๊ะเตอร์ปกหนังชมน้องกอดใต้สำรับเชียบ้านแอบเต้เต้ฮาได้มันโยกกอดตับเชียบ้านน้ำตีเป๊ะปลุกปกดอกบัวขยมกอดจิกรูบารันขมายห้าวเจ้าโตจะอังบะเต็ดจะไงเต็บโยกกอดแต่แอบเต้เต้จ่อเมฆกระทาจ้องน้องก็เติมเตาวิ่งเรื่องกับดอลำดังนี้อากรซากอดดังไงขยมแทไปกอดดังคล้วนเนตในสู่กอดได้คล้วนไอเตอร์ถ้าปกขยมเชนเนตช่วยกอดหรือก็เชนเนตถูกบาปกอดนู่ถูกไหมขยมชื่อหนึ่งบ้านสายตาหนาเนียงไงขยมแผลใบตาถ้าขยมดังปกนี่เคยกอดในเชิงพนมมันดังถ้ากอดที่แหลมมาได้คล้วนไอหรือก็มีเนตถูกบาปกอดนู่เต้ก็เตอร์ทุ่นล้อมันประกอบถัดตัวบ้านพอล้อไอ้เนี่ยนู้นคนจังเลยสู้ไอ้กลุ่มพร้อมปรับทำเป็นหนึ่งไอ้การล้างนั่นนี่ยายตะปิดแทงมันจ้องรู้มันจ้องรู้เรียงออนแปะเรียงออนแปะเรียงอสอไอ้จะแก้ออนมวยกระดับใส่ปลาเปลือยลองให้มันงี้ชิบนะเรียงออนแอดนะก็ปวดตายที่แบะเรียงออนแบะเรียงออนแบะเรียงออนอสอไอ้จะแก้ออนมวยกระดับใส่ปลาเปลือยลองให้มันงี้ชิบนะเรียงออนแอดนะก็ปวดตายที่แบะนั่งจ้าผลิตภัณฑ์ล้อดำใบสกปรกเพียบล้อเฮ้ยเบสน่ะยำมั้ยมุ้ยเต็มมั้ยน้ำปกปองกริมไปทิ้งสร้อยฉันกันมัดดำใบสกปรกเพียบล้อนางเรียนแซ่บยังเตรียมถุงล้อล้อโดยเจี๊ยสำหรับไอ้บานปลุกกร้อนหัดปลาในบานตีนโต๊ดนางเจริญระบบไอ้หายบานตรำเตยมันเหม็นต่อมาหาไปเจนะสำหรับอาหารสำรับยมจดจดยำนมไพร ASC ลาปิสไรสไลบันไลได้สมบูรณ์จิตสดใสหนึ่งวิตามินออลออสสำหรับสุขภาพยำแฉ่อย่างนี้ก็ล้างกะโหลกได้นะมาสั่งยำต่างกันนี่นมไพร ASC สมบูรณ์จิตสดใสยำจ้านอย่างนาก็มันทอดออสับเค้กกันแต่ตระเจียกันแต่ชงานกันแต่จุจัดโดยการเรนจ์นกเฮกออริโอไม่ยำเขาจอมยำเตี้ยเลยขยมเลยนะมาก็นั่งที่แปด
จทิดานังผู้สุนเนอะมะลูกจังใหญ่ปีอปกโกนได้คมครูลูกในจึงพนมมันไทยเลยปกกอดบางคมครูชมเต้คือปกกอดเมื่อได้ช่วยชีวิตขยมนี่โกนไม่เรื่องไอ้การล้างจังพวกโกนปัดประกาศเต้ไงขยมสมุกสมานไปโรซาตามรกลุยมันจะจับซะให้เรื่องในทนทอจึงนี้คือกรมหอระบอกขยมตรึกใส่ทนนะมะเติบบ้านจิกขยมเนี่ยสมรัยจัดทาโลนสำหรับคลูนเตอร ถ้าขยมสลับเอ้ยปนแต่เป็นได้ขยมดังคลุนมอบได้เจิงดังกบาระบอกขยมสัตตสนามระบัวให้เกยในกันไหลได้ขยมมันได้สกอลให้มันเฮาบ้างมันเฮาเต้อัดชีเย่เฮาเต้ช่วยขยมเถอะไอ้ขยมจังรู้เต้ตัวใบสัตว์ก็วิ่งจังรู้ได้ไอ้เชื่อมนุษย์ให้มนุษย์โปรดทิศแฮตไอ้ก็ไอ้กรมสัตว์นอนนั่นนี่ไอ้ปุ๊กมาไล่ไอ้ทำปลอดกำลังไอ้ไอ้เน่ตุ่มร้อนมั้ยถึงจำไอ้นอนทำปนนี่ตากดปีบ้านยังเนอะบ้านไอ้ปุ๊กบาดใหญ่เตะเลยบ้านนั่นเลยชุบยมเตะเลยบ่อจังรู้เลยยำบ่อบ่อนั่งอ่ะฮะไปดึกชมลึกเปียกกว่าไทยยมนึกมากคลั่งนะขยมมันจังสลับติดตีให้ไอ้กูนกัดใครไหมกรมพลสายทนนะกูนมันจำปัดแต่สลับตามเวียเต้กูนน่ะอาจบังการซาจิตทำไมบานแต่ให้เวียมันแมนเชื่อกับพ่อหรือบอกกูนเต้คือเจียปัญหาในภพโลกโดยซาแต่โควิดดับระบุนั่งเวทเวอร์เอาใจตะกันพบโลกนั่งเวทแหละจออย่างทงนทงโง่บรรทายปัญหานี้ฮะเวียนนั่งประสาล้างหรือทั้งไงน้ำมวยมันคานได้ก้นกลมกระจานไปมะไอ้ก้นสมโตนะมะมันไอ้ที่ก้นจังมีนายท่าลูกป้องเฟื่ออัตคิดครูนายมันแม่นกิจจัดจมรัดได้เธอเปิดแม่นายเรื่องนี้คือเป็นแปะป้อนไอ้จมูกในนาติลูกระถีเถื่ออัตคิดได้คลุ้นเองแต่มันบ้านสำไรจังบ้านในทาเรื่องไกลนี้ตระบังจบไปหาปุ๊กเกียก็มีสไลเพียบลังเวงนะฮัลโหลรัชนาชับดอกเลนปุ๊กเกียมีสไลเพียบลังเวงตังนั่งไงบ้านอาจารย์บ้านลูกไอ้ขยมสมจูบเนี่ยตั้งปีนุบ้านอ่อนอะไรดีลูกอาจูบบ้านนึกไปได้ลูกชื่อสัสบายจำจะจูบกี่เตอร์บ้านออกคนลูก
อาคนโลกไงอะไรเต้นี่คือจุดการเงินของปุ๊กจังได้แต่ตัดสายธิดาโลกมาแต่นี้เธอไอเดียคือบองมาสมโตหลกปูให้นางธิดานั่งนะโลกไม่หนึ่งไอเธอสมโตตีเร่คือเมียนดาซาดาบองกระไคลมาเปลทั่วไอหนับเซงเปียปอนเรื่องนี้เธอไอคือดาซาตะโลกเติบอปกรณ์หรือบางยิ่งแตงปีนี่เตยจับสงสัยปีบัดจับจำรัดนู่ไอบองสมโตคือมาปีบองหมาบองประดามาทาออกคนหลกปูให้ชีบแซคือโอนได้บ้านช่วยคนปลอดบอกก่อนนะบอกก่อนจังออกคนแม่นะฮัทเอ้มันมองออกคนดับตัวมาจำไม่ประดำนี่ก่อนไปให้จิตขมิ้นจัดได้เมื่อเตอร์โอนะก้มสุดใดไอ้หมาจังก่อนบ้านเมาทางไหนนี่ฮะดาซาแต่ก่อนเนอร์เราไปเลียสมรับมาดังโอนนั่งนะดังดังไอ้ให้แน่นะจิตก่อนมาซาบอกก่อนให้คือโอนนั่งนายขยมพร้อมสลายโลกปิงแกบองอ่ะดังทำหมดโอนรังแต่จัดโอนน่ะมันรังโดยหมดเต้โอนตกอากาศบองมือไทยโอนบานอ่อนโลกกำจองเรียบกายจมูกขยมเพื่อแต่สองคนไอ้นี่อ่ะเต้คือบองอ่ะสลายโอนเจงปีแบดงปัดปัดแม่นะให้โอนน่ะคือชีมนุษย์ใส่ในขนมกระไดสมัยบอกบองบองส่งอันยาดมือไทยโอนออกมือชีวิตบานเต้นะCIT ខិតខំពុះពៀបំបែកជ្រឿងក្តីស៊ូទាំងយប់ទាំងថ្ងៃទូហេតកាវៃកិច្ចមិនរួចឡើយយើងមិនដែលចោះចាញ់យើងនៅតែហានខ្លាយើងតាំងចិត្តបដិញ្ញាយើងប្រាថ្នាចាប់ឧក្រិដ្ឋជនពួកយើងជា CIT